저기 봐요. 어. 안녕, 하조작. 오늘은 그들한테 세배를 하고, 다음에 그들한테 덕담을 듣고, 저도 그들한테 덕담을 하도록 하겠습니다. 일단은 기축타에 왔습니다. 기축타는 잡게 하고, 애들 그들도 많아가지고, 덕담을 듣기 좋은 장소 같아가지고, 여기로 선정했습니다. 와. 일단 가봅시다. 자요. 야, 콘 맛있다. 일단은 소리를 한번 들어가지고 애들을 찾아보겠습니다. 일단 돌이도 떨어지는 소리가 나고, 타임버를 여기다 터쳐줍니다. 이 앞에 뭔가가 있습니다. 한타인지 모르겠는데 저기도 뭔가 저한테 얘기를 하고 있는 게 들립니다. 와, 치킨 먹고 가도 이거 얼마 안 됐다. 얼마 안 됐습니다. 이거 절대 하지 마세요. 이거 같은 경우는 허드를 부리는 애들이 가오를 잡겠다고 휴가가 처먹자 이러는데 진짜 큰일 납니다. 제가 아는 사람 중에 휴가 가지 말라고 할 때 갔다가
그러니까 많이 가지고 이형도 하고 막 그랬는데 이것도 똑같습니다. 절대 하지 마세요. 일단 세배를 해보겠습니다. 새해 복 많이 받으시고 그중 여러분들도 꼭 여기 계시면 여러분들도 새해 복 많이 받아도 돼요. 그리고 새해는 꼭 제 유튜브 잘 되게 해주시고 새로운 컨텐츠 양반마켓 그것도 잘 되게 해주시면 감사하겠습니다. 자, 새해 복 많이 받으세요. 그지는 덕담 한마디만 해주세요. 여전히 대답 안 합니다. 뭐? 아깝다. 밖에서 웅웅하는 소리 나. 뭐예요? 지금 시간이 테드가 다 돼가거든요. 못 버틸 것 같으니까 도망쳐야 될 것 같습니다. 다음에 여기 지하 그리고 이 점을 뿌려보겠습니다. 다음에 뵙겠습니다. 여러분 댓글로 바바박 댓글 미장 달아주시면 제가 그걸 해보도록 하겠습니다. 기분이 어떻습니까? 아이 풍감은 좋아요. 겁나게 부탁드립니다. 헬로 빠이. 여러분 휴가 될때 혼자 오지 마세요. 무섭습니다.